না, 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 আমি যাইমু গিয়া। আমি আর ই বাড়িত থাকতাম না। ওই জমিলা, কন্ট্রোল, কন্ট্রোল। আমি অখন গিয়া আব্বার লগে গিয়া আমি মাত ফাইনাল করমু। কিতা ফাইনাল করতায়? আইজ 5টা বছর থাকি তো খালি ফাইনাল কররায়। আইজ কইলাম না নি, আইজ মাত ফাইনাল করিলিমু। আমার জমিলারে আর কষ্ট দিতাম না। ও যাইয়ার, আমি গিয়া মাত ফাইনাল করমু। কানো বা? মুরব্বি বেটা কানো বা? কে বা? হ্যাঁ? না, মুরব্বি বেটা কইয়ার আমি আগলা অই দিতাম। মুরব্বি বেটা? আমি অখন মুরব্বি বেটা অই গেছি আব্বা থাকি। বগলর রং ফুটি গেছে না নি? হালার মাউগে বাড়ুয়া, কিতা অইছো, কিতা অইছো তুমি? এরে মারামারি করিও না, আগর মদন রইছি না। মদনে এখন বিয়া শাদি করিয়া ইতা পুরা বড় বেটা অই গেছে। বড় অই গেছো? বাপ থাকি বড় অই গেছো অখন? তে এখন যদি জমিলায় যদি দেখে, তাইর মনো তো একটা কষ্ট। ও মাই রে, ও মাই রে, কও, কও, বাবা, কও, কিতা লাগি আইছো, ফরমাও অখন, কিতা অইছে? আমি আগলা অই যিতাম। জমিলায় আর তাই রান্ধিয়া খাওয়াইতে পারে না তোমার। তাইর ইতা বউত কষ্টর, তাইর ইতা কষ্ট আমি বরদাস্ত করতে পারি না। ওই কানা বে, হুনরায় নি? কিতা অইছে? তোর ফুয়ার মাথাত ধরিল না কিতা? আবুল তাবুল বকে দেখি। না, না, আমার মাথাত ধরছে না, আমি সুস্থ জ্ঞানে কই। সুস্থ জ্ঞানে কইরায়? কিতা কইরায় তুমি? ওই, আমি আগলা অই দিতাম। তুমি তাইন দুইজন আমার লগে যাইতায় না, হউ হগু লগে যাইতায়, তুমি ফাইনাল কইলা। ওই কিতা মাতস ইতা? তোরে অউ অত টেকা ঋণ ধার করিয়া আনিয়া বিয়া দিলাম, তোর মা এগু বেমার, কই বেটি এগু বাড়িত আইবো, আইয়া থুড়া রান্দা বাড়ার সাথ দিবো, থুড়া সুখ করবো তোর মায়, আর তুই আইজ বেলেগ অই দিতে, আর কইরে অউ হগুর লগে যাইতাম, হগুরে বাবা নিজে ফালিয়া, জন্ম থাকি বিকলাঙ্গ, চউখে দেখে না, পাও দি আটিতে পারে না। তুই কুন আন্দাজে কইলে আমরা হগুর লগে যাইতাম? তোর মায় কি কষ্ট করি হগুরে ফালিয়া বড় করছে দেখছত তো। অখন তোর মায় হগুরে চাইতো নি না আমরা সারারে রান্ধিয়া খাওয়াইতো? না আমি হগুরে চাইতাম না বারে কামো যাইতাম। ওই এগুরে ফালিতে তো 1 টেকা খরচ লাগছে না। অইলে তোরে ফালিতে মেহনতও লাগছে, খরচও লাগছে। ও তুই সাইকেল লইতে, অমুকে সাইকেল লইলিছে, তুইও সাইকেল লইতে। বালা বালা খাইতে, মজা খাইতে, তোর মায় তোরে থুড়া খিয়াল দিয়া খাওয়াইছে, হগুরে লাগে কম খাওয়াইছে, যাতে আগেদি তুই কামো লাগো। আইজ তুই মা বাপরে আইয়া কইরে তুই বেলেগ অই যিতে। তোর বেটির কষ্ট, তিন কথার বেটির কথা হুনিয়া আইয়া বাপরে তুই মুরব্বি ডাকিরে। আর তুই কুন আন্দাজে কইলে আমরা অউ বিকলাঙ্গ অগুর লগে যাইতাম? ও ইগে তো আবো ই দুনিয়াও দেখছে না রে, জন্ম থাকি আন্দা। তুই তো দুনিয়া বাজিয়া খাইরে, হে আবো দুনিয়ার রোশনি কিতা অখানও আবো দেখছে না। আর তুই কইরে আমরা তার লগে যাইতাম, হে আমরারে খাওয়াইতো। বাবা, তুমারও একদিন আইবো, আর লাতে আইবায় আর লাতে যাইবায়। আরে ও গাউর মানষে আমারে বার বার কইছইন, ই বেটি এগু আনাত যাইও না, তুমি বেটি এগু বালা না। এ বাবা, জমিলার বিষয়ে আমি এক ওয়ার্ড হুনতে চাই না। না, আমি ফাউরিলিমু, তুমি তাইন আমার মা বাপ। অত লম্বা চূড়া যাইও না। ওই কিতা মাতস ইতা রে? ও। ও বা, ইতা পরামর্শ ইতা পাও কানো তুমি, অত সুন্দর সুন্দর? না, আমার হউর হউরিয়ে যেতা মায়া করইন, ইতা আমি কুনুদিন আমি ঋণ হুজাইতে পারতাম না। ওহ, তুমি মাউগে বাড়ুয়া তো মাউগে বাড়ুয়া, লগে হড়িও বাড়ুয়া, না নি? এরে বাবা, জমিলার মার কথা কুনতা মাতিও না। এরে, তুমি সম্পত্তির মাতগুন মাতিছো নি? এই কিতা সম্পত্তি রে? এরে বাবা, আমার যেগুন সম্পত্তি আছে, অগুন সব তুমি বার করি দেও। ও, চন্দ্রমুখী, বহুত মাতিরায়, বুঝছো নি? সম্পত্তি ইতা কিতা তোর মাউগে অনু আইতে লগে লইয়া আইছইন না কিতা? কিতা বহুত মাতিরা? যেগুন আমরার মাটি আছে, অগুন সব বার করি দেও, আমরা বেলেগ অই যাইমু। বললাম, আর বলে সব বান তুই লাগাই দিন, আমি তুই লাগাই দিন। সম্পত্তি, সম্পত্তি। ওই গাউর মানু, ওই গাউর মানু ডাক। ওই আব্বা, কানো রে? ওই, ওই বাবা, তুই বাদ দে, তুই ব, তুই ব, তুই ব। না বাবা, শেষ করিলিতাম, তুমি তাইন কানো করো।